ETF ఇండెక్స్ మ్యూచువల్ ఫండ్స్ నేర్చుకుని స్టాక్ మార్కెట్లో రాణించాలనుకుంటున్నారా? వెంటనే ఈ నెంబర్కి కాల్ చేయండి. ఏంటో సార్ ఎక్కడెక్కడో తిప్పుతున్నారు, నా ఫ్యూచర్ అంటే నాకే అర్థం కాలేదు అన్నట్టు. నారాజు ఎక్కడ తిప్పినా మనం నేచర్లో తిరగాలని డిసైడ్ చేసుకున్నాం. నేచర్ అక్కడికి తీసుకెళ్తే అక్కడ తీసుకెళ్దాం. అయినా రోజు ఆఫీస్లోనూ బిజీ జీవితాల్లోనూ ఎక్కడ పడితే అక్కడ తిరిగే వాళ్ళకి ఇంత మంచి చల్ల గాలి, ఆహా మబ్బులు కమ్ముకున్న ఆకాశం, ఇక్కడ చుట్టూ పైర్లు, అసలు ఇంత స్వచ్ఛమైన గాలి మనం పీల్చి ఎంతకాలం అయింది? చాలా మంచి ఆక్సిజన్, మంచి ఆక్సిజన్, విలువలతో కూడుకున్నటువంటి జీవితాన్ని గడపాలంటే ఇటువంటి వాతావరణంలో ఉండాల్సిందే. కానీ ఏ క్షణంలో మనం విజువలైజేషన్ ఓన్లీ ప్రాక్టీస్ అన్నామో తెలియదు, కానీ మనం ఎక్కువ ప్రాక్టీస్, ఆఫీస్ దాటి బయటకు వచ్చేసాం, అన్ని ప్రాక్టీస్లోనే ఉన్నాం, అన్ని ప్రాక్టీస్లోనే. అయితే మనం అనుభవించిన మన అనుభవాల్ని చాలా స్పష్టంగా మన ప్రేక్షకులకు ఇవ్వగలుగుతున్నాం కాబట్టి నారాజు, విజువలైజేషన్లో ఒక అద్భుతమైన ఎమోషన్ ఉంటుంది. ఈ భావోద్వేగాన్ని ఎప్పుడైతే ఫీల్ అయింది, ఇప్పుడు ఇందాక అనుకోకుండా నేను ఇక్కడికి వస్తే టక్కన మీ నాన్న గుర్తొచ్చాడు, నువ్వు చేసిన భోజనం గుర్తొచ్చింది, అవును, మీ ఊరు గుర్తొచ్చింది, మీ పొలాలు గుర్తొచ్చాయి. ఎంత పవర్ఫుల్ మెమొరీ అది. అవును, ఆ జ్ఞాపకం అంత స్థిరపడింది అంటే అర్థం ఏంటంటే చుట్టూ ఉన్న వాతావరణం. నిజమే అన్న. ఈ భూమికి ఇంకో ప్రత్యేకత ఏంటంటే నారాజు, ఒక ఎమోషన్ టక్కున బయటికి తీసుకొచ్చేసింది చూడండి. అవును, అది కూడా సెంటిమెంట్. అయితే మనకున్న అన్ని పంచేంద్రియాలు పనిచేసేది భూమి విషయంలోనే. అవును, ఎలా అంటే చూపు, కళ్ళతో చూడడం. ఈ భూమి ఎంత అందంగా కనిపిస్తుంది. ఈ గ్రీనరీ చూసా నారాజు, చుట్టూ మనం చూస్తున్నప్పుడు కళ్ళు అద్భుతంగా పనిచేస్తాయి. అవును. సో నారాజు, కళ్ళకి దృశ్యం గురించి మనం మాట్లాడితే ఈ ప్రకృతి దృశ్యాలు చాలా అద్భుతంగా కనిపిస్తాయి. అందుకే కొన్ని కళ్ళ జబ్బులు కూడా, పచ్చదనం చూస్తే కళ్ళ జబ్బులు కూడా కొన్ని తగ్గుతాయి అంటారు. ఇది ప్రకృతి వైద్యంలో చెబుతుంటారు. అవునవును, ఊరికే సామెత కూడా ఉంది, అదే కామర్లు వచ్చినోడికి అంతా పచ్చగా ఉంటుంది. అది కంటి విషయంలో, దృష్టి విషయంలో, దృక్కోణ విషయంలో, పర్స్పెక్టివ్ విషయంలో మనం జీవితం మీద క్లారిటీ రావాలి అని అంటే ఇలాంటి వాతావరణాలు ఒక 24 hours కనుక గడిపితే ఆలోచనలన్నీ మారిపోతాయి. మనం ఎక్కడున్నాము, ఏంటి, ఏ విధంగా గ్రౌండ్కి వచ్చేస్తాం మనం. అయితే ఇది కదా జీవితం అంటే అని ఏదో ఒకటి లైఫ్ లెర్నింగ్ లెసన్ అయితే ఖచ్చితంగా ఉండాలి. అయితే నేను ఇక్కడ దాకా నేను ఎందుకు తీసుకొచ్చానంటే నారాజు, చూడు పంచేంద్రియాలతో ఎట్లా సంబంధం ఉందో భూమికి. నెంబర్ 1 దృశ్యం, నెంబర్ 2 శబ్దం. శబ్దం, గాలి, భూమి మీద గాలి వీస్తున్నప్పుడు ఆ శబ్దాన్ని వింటాం. అవును. తర్వాత వాసన. అవును. వర్షపు నీరు పడినప్పుడు భూమి మీద తొలి చిలుకు ఎప్పుడైతే తొలకరి జల్లు పడుతూనే ఆ మట్టి వాసన ఏదైతే వస్తుందో అద్భుతమైన వాసన. మనకొచ్చే రుచులన్నీ, మనం తినే ప్రతి తిండి ఇచ్చింది భూమేగా. అవును. అయితే ఇప్పుడు స్పర్శ. అయితే నేను ప్రాక్టికల్గా ఈ స్పర్శను నేను అనుభవిద్దామని అనుకున్నా, కానీ నువ్వు ఉంటున్నప్పుడు మన ఇద్దరం ఈ ప్రయత్నం ఎందుకు చేయకూడదు అని అనుకున్నా. ఒకసారి దిగుదాం అంటారా? దానికి ముందు నా ఈ భూమి అందించిన చెట్టు ఒక చిన్న విజువలైజేషన్ చేద్దాం. ఓకే, రైట్. ఈ చెట్టును విజువలైజేషన్ చివరి దాకా చూసిన వాళ్ళకి భావం ఎట్లా ఉంటుందో తెలుస్తుంది. ఈ లోపల మనం భూమి స్పర్శ గురించి తెలుసుకుందాం. డెఫినెట్గా. సో ఈ భూమి స్పర్శను మనం తెలుసుకోవాలంటే మనం దిగాల్సిందే. డెఫినెట్గా. బా నారాజు, నువ్వు ఇప్పుడు ఒక సాహసం చేయాలి. చెప్పండి రా. నారాజు, 2 క్షణాలు ఈ మట్టి యొక్క టెక్స్చర్ని, ఈ భూమి యొక్క టెక్స్చర్ని, భూతత్వాన్ని, మన శరీరంలో ఉన్న పంచతత్వాలతో తయారైన మన శరీరం ఒక్కసారి భావించని. ఇది ఈ ప్రకృతిలో చల్ల గాలి మధ్య భూమి నిజంగా తడిచిన ఈ భూమి, మనం ఈ టెక్స్చర్ని ఫీల్ అవుదాం. బాగుంది రామ్ సార్. నారాజు సార్, మనం స్పర్శకి, భూమికి ప్రాధాన్యత ఇచ్చినప్పుడు ఈ స్పర్శ ఎలా ఉంటుందో ఒక్కసారి చెట్టును
చాలాసార్లు ప్రకృతి వైద్య నిపుణులు ఎప్పుడైనా కొంతమందికి ఎమోషనల్గా మీరు బ్యాలెన్స్ అవ్వాలనుకున్నా, మీ ఎమోషన్స్ని మీరు అర్థం చేసుకొని ఆ ఎమోషనల్ నుంచి రిలీవ్ అవ్వాలనుకున్నా, ఎక్స్ట్రీమ్ ఎమోషన్స్ నుంచి ఆ బాధ నుంచి బయటపడాలన్నా చెట్టును కౌగిలించుకోమని చెబుతారు. అవును, ఈ చెట్టు యొక్క స్పర్శని యాక్చువల్గా ఈ టెక్స్చర్ని ఫీల్ అవుదాం. లెట్స్ జస్ట్ ఫీల్ ఇట్. విజువలైజేషన్లో స్పర్శ చాలా ప్రధానమైంది. ఎస్ నారాజు, మనం వెళ్తూ మాట్లాడదాం. అలాగే రామ్ సార్. మనం ఎప్పుడైతే ఈ స్పర్శను ఎప్పుడైతే భావించామో, మనం అనుకున్న కోరిక, మనం అనుకున్న లక్ష్యానికి మీరు లక్ష్యాన్ని సాధిస్తే, అనుకున్నది పొందితే మీ స్పర్శ ఎలా ఉంటుంది? ఓకే, విజయాన్ని పొందిన తర్వాత ఆ స్థితిలో మీరు ప్రకృతికి ఎలా కనెక్ట్ అవుతారు? ఎప్పుడైతే విజువలైజేషన్లో ఇవన్నీ యాడ్ చేశామో మన బ్రెయిన్ ఈ జ్ఞాపకాలన్నింటినీ గుర్తుపెట్టుకుంటుంది. ఓకే, కానీ సబ్కాన్షియస్లో ఏదైనా రికార్డ్ అవ్వాలి అని అంటే, మనం అనుకున్నది జరగాలి అని అంటే నేచర్లో ఎంత హుందాగా ఉండేటువంటి వాతావరణంలోకి వచ్చేయాలి. ఇప్పుడు మనం నేచర్లో చూసేది దృశ్యం కాదు నారాజు, ఎమోషన్, ఒక భావోద్వేగం, అవును, ఒక జ్ఞాపకం. ఎస్, ఇట్లాంటి జ్ఞాపకాలు ఎప్పుడైతే మెమరీలో రిజిస్టర్ అవుతాయో బ్రెయిన్ ఎప్పుడు దీన్ని రియాలిటీలో నీకు చూపించడానికి కోసం ప్రయత్నిస్తుంది. అవును, సబ్ కాన్షియస్ మైండ్ నిజమైన అనుభవంలోకి తీసుకురావడానికి ప్రయత్నిస్తుంటుంది. సో ఎప్పుడైతే నిజమైన అనుభవంలోకి తీసుకొస్తుందో ఇక మనం మేనిఫెస్టేషన్ చేసినట్టే లెక్క. అంతే కదా రామ్ సార్. అండ్ మీరు అలా మాట్లాడుతూ ఉంటే నాకు చుట్టుపక్కల ఉండేటువంటి ఈ ఎన్విరాన్మెంట్ కానీ, అట్మాస్ఫియర్ కానీ, చల్లటి గాలి, ఇవన్నీ పాత స్మృతులను గుర్తు చేయడమే కాదు, కొత్త ఏదో మనం నేచర్లోకి అడుగు పెట్టిన తర్వాత నేచర్ మనకు కనెక్ట్ చేయడానికి, అంటే ఆ స్పర్శకి సంబంధించింది కానివ్వండి, లేదంటే ఆటోమేటిక్గా మనతో పాటు కొన్ని వచ్చేటువంటి గాలి, ఇవి మన ఆలోచనలని డెవలప్ చేయడానికి నేచర్ కొన్ని సపోర్ట్ చేసేటువంటి సిమ్టమ్స్, అదే సైన్స్ ఉంటాయి చూసారా, సూచికలు. అవును, బెస్ట్ ఎగ్జాంపుల్ అని చెప్పి చెప్పచ్చు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఈ జీవి కూడా మనతో పాటే వచ్చేసింది. అంటే కొన్ని తెలియకుండానే మనతో పాటు అలా వచ్చేస్తూ ఉంటాయి నేచర్లోకి దిగ్గానే. ఇవి ఎప్పుడు వస్తాయి తెలుసా నారదు? ఎక్కడైతే తనకు భద్రత ఉందో, తను ఎక్కడికి వెళ్తే చాలా పీస్ఫుల్గా ఉంటాను అనుకుంటుందో అక్కడి దగ్గరికి వస్తాయి. అవును. సో మన ఆలోచనలో ఆ భద్రతలు ఉన్నప్పుడు జంతువులు గుర్తుపడతాయంటారు. సో అందుకనే దగ్గరికి వచ్చి ఉంటుంది. రెండవది, మనలో క్రియేటివిటీ పెరగాలంటే మన విజువలైజేషన్లో పాత ఆలోచనలు అంటే ఏమంటే, మనం రెగ్యులర్గా రొటీన్గా బిజీగా ఉన్న రోజుల నుంచి, ఆ సమయం నుంచి ఒక్కసారి మనం బయటకు ఎప్పుడైతే వచ్చామో కొత్త ఆలోచనలు, కొత్త భావాలు కలగడం ఆటోమేటిక్గా స్టార్ట్ అవుతుంది. అండ్ స్పెషల్ క్లాస్ కూడా ఒకటి ఉండబోతుంది దీనికి సంబంధించింది. అదేంటి అనేది మీరు కాల్ చేస్తే డెఫినెట్గా తెలుస్తుంది. కానీ ఒక సరికొత్త ఎక్స్పీరియన్స్ ఇచ్చారు రామ్ సార్. ఎప్పుడు ఆఫీస్లోనే చేసేవాళ్ళము, ఇక్కడికి వచ్చిన తర్వాత నేను చాలా నేర్చుకున్నాను. అంటే చుట్టుపక్కల సరౌండింగ్స్ చూస్తుంటే, అంటే ఎరువులు అవన్నీ ఉన్నాయి. జనరల్గా చెప్పాను కనిపిస్తుంది. టైటిల్ విజువలైజేషన్ ఓన్లీ ప్రాక్టీస్ అని నాగరాజు కోసమే పెట్టామేమో అనిపిస్తుంది. గ్రేట్ అండ్ రియల్లీ ఎంజాయ్డ్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సార్. ఇట్లాంటి ఎక్స్పీరియన్స్, ఇలాంటి పంచేంద్రియాలతో పంచభూతాలని అనుసంధానం చేస్తూ ఒక జ్ఞాపకం గుర్తుంటే మీకు, ఆ జ్ఞాపకం ఏదో మీకు కామెంట్ బాక్స్లో పెట్టండి. ఎస్, థ్యాంక్ యూ. విజువలైజేషన్ ప్రాక్టీస్ చాలామంది అడుగుతూ ఉన్నారు. మళ్ళీ క్లాసెస్ ఎప్పుడుండే అవకాశం ఉంటుందంటారు? అలాగే October 26th మళ్ళీ క్లాస్ స్టార్ట్ చేస్తున్నాం. October 26th. ఓకే, ఇది 6 days క్లాస్ నా రోజు. ఇందులో విజువలైజేషన్ కంప్లీట్గా ప్రాక్టీస్ చేయడమే కాకుండా యోగ నిద్ర అనే ఒక సెషన్ ఇంట్రడ్యూస్ చేయడం ద్వారా యోగ నిద్ర నుంచి సంపూర్ణ విశ్రాంత స్థితిని ఎలా పొందొచ్చు, ఆ స్థితిలో కోరే సంకల్పానికి బలాన్ని ఎట్లా చేకూర్చొచ్చు, ఈ విషయాలన్నీ తెలుసుకోవాలనుకుంటే October 26th 6 days పాటు జరిగే మన ప్రోగ్రామ్ ఆర్ట్ ఆఫ్ విజువలైజేషన్ ఓన్లీ ప్రాక్టీస్ ప్రోగ్రామ్కి అటెండ్ అవుతే అనుభవపూర్వకంగా తెలుసుకోగలే అవకాశం వాళ్ళకు ఉంటుంది. సో October 26th మీరు కనుక జాయిన్ అవ్వాలి అనుకున్నటువంటి వాళ్ళు స్క్రీన్ మీద మీకు కాంటాక్ట్ నెంబర్ కనిపిస్తుంది, దాన్ని మీరు కాల్ ఆర్ మెసేజ్ వాట్సాప్ చేసినా సరే వెంటనే ఎన్రోల్ చేసుకోండి. విజువలైజేషన్ ప్రాక్టీస్ చాలామంది, అంటే మీ లైఫ్ని కనుక మీరు కొత్తగా తెలుసుకోవాలి, ఉన్న సమస్యల నుంచి బయటపడలేకపోతున్నాను, ఆర్థిక ఇబ్బందులు కూడా ఎక్కువగా కనిపిస్తూ ఉన్నాయి, అట్ ద సేమ్ టైం
ఎక్కడో తెలియకుండా నా కెరీర్ నాకు కనిపించకుండా పోతుంది అనుకున్నటువంటి వాళ్ళకి విజువలైజేషన్ ప్రాక్టీస్ చాలా బాగా ఉపయోగపడుతుంది. ఆసక్తి కలిగిన వారు స్క్రీన్ మీద కనిపిస్తున్న నెంబర్ సంప్రదించండి. ఎనీవేస్ థ్యాంక్ యూ అన్న, థ్యాంక్ యూ సో మచ్ రామ్ సార్. ఎందుకంటే దీపావళి కూడా ఉంది, వెరీ స్పెషల్ ప్రోగ్రామ్ ఇది, నో డౌట్. ఎందుకు అనంటే యోగ నిద్ర అనేది ప్రతి ఒక్కరికి కావాల్సిందే. ఒక మనిషికి ప్రశాంతమైనటువంటి నిద్ర చాలా అవసరం. అటువంటి వాటిల్లో ఈ సెషన్లో అది యాడ్ అవటం అనేది నిజంగా గ్రేట్ థింగ్. ఐ విష్ యూ ఆల్ ద బెస్ట్. థ్యాంక్ యూ సో మచ్ రామ్ సార్. థ్యాంక్ యూ నారాజ్, థ్యాంక్ యూ.